อเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ในวันนี้เป๋นวันจันทร์ตี้ 14 เดือนเมษายน พุทธศักราช 2568 ซึ่งก็ตรงกับแรม 2 ค่ำ เดือน 7 เหนือ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ ต้านผู้อำนวยก๋าน ต้านพระครูอภิวัฒนวิกรม ต้านก็ส่งไปต๋ามกระแสของอินเทอร์เน็ต แล้วก็มีหลายๆ สถานี ได้มีจิตเป๋นกุศล ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมตังหลายได้ฮับฟังอยู่ตี้บ้านตี้จอง อย่างสะดวกสบาย นั่งฟัง นอนฟัง ยืนฟัง ทำก๋านทำงานไปตวย ฟังไปตวย เอ้า ก็เป๋นอันสะดวกแก่ปอออกศรัทธาญาติโยมตังหลาย พระธรรมเตสนา ลุกเถิงบ้านเถิงจอง เถิงในห้องในเฮือน ได้ฟังกั๋นอย่างสะดวกสบาย ก็ด้วยอาศัยจิตเป๋นกุศลของเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง โดยอาศัยเทคโนโลยี บางท่านบางคนก็ฟังตางโทรศัพท์ เปิดเฟซดู หันตังรูป ได้ยินตังเสียง ก็เป๋นอันทันสมัยแก่ปอออกศรัทธาญาติโยมตังหลายตี้เกิดมาปะมาปบ ด้วยบุญกุศลตี้เฮาต้านตังหลายได้สั่งสมมาตังนั้น ตี้เฮาได้สั่งสมมาเป๋นบุญเป๋นกุศล และเป๋นบุญกุศลสืบๆ ต่อ เป๋นสิริมงคลต่อๆ ไปแหม จ้วยกั๋นสร้าง จ้วยกั๋นทำ จ้วยกั๋นปฏิบัติต่อๆ ไป อาตมาได้นำเอาพระธรรมเตสนามาเตสน์เตสนาเป๋นประจ๋ำทุกวันจันทร์ เวลา 6 โมงเถิง 7 โมง เป๋นรายก๋านมรดกธรรมกำเมือง วันนี้เป๋นวันจันทร์ตี้ 14 ต๋ามปกติเปิ้นฮ้องว่าเป๋นวันเนา หรือวันเน่า ตี้เฮาฮ้องเพี้ยนๆ กั๋น ตางแต๊ตี้จริงคือวันเนา วันว่างจากปี๋เก่า ตี้จะต่อเนื่องวันเถลิงศกปี๋ใหม่ วันวานนี้เป๋นวันสังขารล่วง สังขารล่อง สังขารก็คือความเป๋นอยู่ของเฮาเนาะ ปอออกศรัทธา ชีวิตความเป๋นอยู่ของเฮาได้ล่วงไป 1 ปี๋ ได้ล่วงไป บัดนี้เฮาทำอะหยังอยู่เนี่ย ต้องมาพิจารณา ถ้าเฮาทำคุณงามความดีก็ทำดีต่อไป ถ้าสิ่งตี้ผ่านมาในปี๋ตี้ผ่านมาบ่ใค่ดี ทำตางก๋ายตางวาจ๋าบ่ใค่ดี ปรับปรุง ปรับปรุงแก้ไขหื้อมันดีขึ้น ตางก๋ายบ่เกยทำในสิ่งตี้บ่ดีบ่ดัก ตางวาจ๋าเกยอู้เกยจ๋า เกยเล่าหน้าจ๋าขวัญ เกยติฉินนินทา เกยด่าคนนั้นคนนี้ ต่อไปจะเลิก จะทั้งสร้างคุณงามความดีต่อไป ในด้านจิตใจ๋ มีความโลภ ความโกรธ ความหลง มีความอาฆาตคาดแค้นพยาบาทอยู่ เลิก หยุด สิ่งเหล่านั้น สิ่งกิเลสเหล่านั้น ความชั่วทั้งหลาย ทางก๋าย ทางวาจ๋า หยุด ตั้งแต่นี้ไป ข้าพเจ้าจะทำแต่คุณงามความดี นี่ นี่เปิ้นฮ้องว่าสังขาร ความเป๋นอยู่ตี้ผ่านไป ต่อไปจะได้ตั้งอกตั้งใจ๋รักษาสุขภาพของเฮา จะได้ปรับความกาย ทางก๋าย ทางวาจ๋า ทางใจ๋หื้อดีขึ้น สังขาร ความเป๋นอยู่ของเฮาก็จะดีขึ้น นี่ถ้าเฮาปรับ ถ้าเฮาฮู้จักปรับ ฮู้จักปฏิบัติร่างกาย ตั้งดอกเถิงวาจาจิตใจ๋ สังขารล่วงไปละ ต่อไปจะได้ปรับปรุงแก้ไขต่อไป วันนี้วันเนา วันว่างเปล่า หื้อได้สะสางล้างซ่วยบ้านจองหอเรือน ในตางศาสนาก็มีก๋านขนทรายเข้าวัด ก๋านขนทรายเข้าวัดเปื้อก่อเจดีย์ทราย เปื้อสร้างเจดีย์ ในตางพระพุทธศาสนา เปิ้นว่าก๋านทำคุณงามความดีด้วยก๋านก่อเจดีย์ทรายนี่มีอานิสงส์นักหนาปาปาน เหมือนกับเม็ดหินเม็ดทราย ถ้าเฮาทำไปตวย อธิษฐานไปตวย แหมประก๋านนึ่งเปื้อเป๋นก๋านทดแทน เฮาเข้าวัดเข้าวา ทรายอาจจะติดตี๋นติดเท้าติดรองเท้าเฮาไป ออกจากวัดไป บัดนี้เฮามาใจ๊มาแตน บ่หื้อเป๋นบาปเป๋นกรรม ตี้ข้าพเจ้าขนทรายเข้าวัดก่อเจดีย์ทราย ปักจ้อปักตุง ก็ขอหื้อมีอานิสงส์ หื้อข้ามีอายุมั่นยืนยาว มีสติปัญญานัก หรือมีอะหยังก็ตี้นักๆ ยิ่งกว่าหินกว่าทรายตี้ข้าพเจ้าได้ขนมาในคราวครั้งนี้ ก็อธิษฐานอยู่ตี้เฮาอธิษฐาน วันพูกนี้เป๋นวันพญาวัน วันยอดวัน ทุกวันตังหลายตังปวงอะ ในวันพญาวัน หื้อมีก๋านทำบุญ หื้อตาน รักษาศีล เมตตาภาวนา ฟังน้ำฟังธรรม ในธรรมอานิสงส์ปี๋ใหม่เปิ้นมีพญาปเสนทิโกศล ได้ถามพระพุทธเจ้าว่า เออ บางปี๋เกิดแห้งแล้ง บางปี๋เกิดมีอันตรายต่างๆ นานา คนเป๋นพยาธิ คนบ่ควรต๋ายก็ต๋าย คนบ่ควรตี้เป๋นก็เป๋น มันเป๋นด้วยเหตุใดจา พญาปเสนทิโกศลถามพระพุทธเจ้า เมื่อมันเป๋นอย่างอี้ เฮาจะควรทำอย่างใด เมื่อมีเพศภัยเกิดขึ้นกับบ้านกับจองอย่างเนี้ย ก็กล่าวโดยย่อๆ ในธรรมอานิสงส์ปี๋ใหม่ เมื่อกี้ฟังบ่จบ เปิ้นก็บอกว่า พระพุทธเจ้าตรัสว่า เออ หื้อสูเจ้าตังหลายไปขอปอนจากพระสงฆ์องค์เจ้า ขอปอนจากปู่ย่าตายาย ไปสระเกล้าดำหัว มีน้ำขมิ้นส้มป่อย ไปเครื่องสักการะปู๋จา ไปขอปอนจากพระสงฆ์องค์เจ้า ไปขอปอนจากปู่ปิต๋ามารดา ปู่ย่าตายายตี้เคารพนับถือ เออ ปันปอน ความชั่วร้ายต่างๆ นานา ก็ได้ลดถอยลง จะได้เบาบางลง หื้อสูเจ้าตังหลายปฏิบัติต๋ามนี้เน่อ เออ ได้ปฏิบัติแต่คุณงามความดี มีศีลมีธรรม แล้วไปสุมาคารวะผู้สูงอายุ ผู้มีบุญคุณน่ะ พระสงฆ์องค์เจ้า ปู่ย่าตายาย หื้อไปขอปอนจากต้านเน่อ นี่ จึงมีก๋านสระเกล้าดำหัว ขอศีลขอปอนจากปู่ย่าตายาย จากพระสงฆ์องค์เจ้า ต่อตลัดมา จ๋นเถิงตราบทุกวันนี้ เฮาต้านตังหลายก็ขอหื้อได้ปฏิบัติเน่อ ด้วยความตั้งอกตั้งใจ๋ ปี๋ใหม่มา หื้อลืมอันเก่าตี้มันบ่ดี ตี้ตั้งอกตั้งใจ๋ปฏิบัติแต่คุณงามความดีต่อไป ลำดับต่อไปอาตมาจะได้เตสน์เตสนาธรรมเรื่องนางนวลคำ ต๋อนตี้สอง ต๋อนตี้นึ่งตี้ผ่านมา ตี้ได้เตสน์เมื่อวันตี้ 4 ตี้แล้ว เนี่ย วันตี้ 7 วันตี้ 7 ตี้แล้ว มีเศรษฐีคนนึ่ง มีลูกสองคน หลังจากมีลูกสองคนแล้ว แม่ก็มาต๋าย เมื่อแม่ต๋ายแล้วก็ โอ้ ลูกสองคนก็มาไห้ ไห้แต่เน่อ ไห้อาลัยหาแม่ เออ ปู่เศรษฐีก็อยากจะไปหาแม่ใหม่ ก็ไปได้นางอรดีมาเป๋นแม่ใหม่ แม่คนใหม่นี้ก็ยังเป๋นสาวอยู่ โอ้ ต๋อนแรกก็ดีอะ ต๋อนแรกก็ดี เอาอกเอาใจ๋สองกุมาร เอาอกเอาใจ๋ปู่เศรษฐีผู้เป๋นป้อ ป้อก็มาหันว่า เออ นางคนนี้ก็ เออ ดี ดี ฮักลูกฮักหลานเหมือนลูกในไส้ แท้ตี้จริง นางอรดีนี่เป๋นคนใจ๋บาป เป๋นคนใจ๋บาปอาธรรม เป๋นคนใจ๋บาปอาธรรม แท้ตี้จริงบ่ใจ้ บ่ได้ฮักลูกตังสองตี้ติดผัวมา เอาอกเอาใจ๋ปู่เศรษฐีเต้านั้นเอง หลังจากนั้น นางอรดีก็ตั้งต๊อง ตั้งต๊อง มีลูกคนตี้สามละ ใส่จื้อออกมาเป๋นรัตนกุมาร รัตนะแปลว่าสาม กุมารคนตี้สาม อันเกิดมาจากนางอรดีแม่ใหม่ เมื่อลูกใหม่เกิดขึ้นมานี่กะ ป้อออกศรัทธา นางผู้นี้ก็ฮักแต่ลูกตั๋วเอง ส่วนปู่เศรษฐีอันเป๋นป้อของสองกุมารก็มาหลงเมียใหม่ หลงในลูกใหม่เมียใหม่ ตี้มายาหลอกล่อ จ๋นลืมลูกเก่า ด่าๆ ตี๋ๆ ลูกตังสอง นางอรดีมาสนมาส่อ แต่งเรื่องแต่งราวหื้อว่าลูกตังสองเป๋นอย่างนั้นอย่างนี้ ป้อก็ตวยต๋ามนางอรดีเมียใหม่แหละ หน้ามืดต๋ามัว บ่ถาม บ่สอบ บ่ถามเถิงเหตุเถิงผล ผลสุดท้าย ไล่ลูกตังสองออกจากบ้านจากจอง ป้อออกศรัทธาญาติโยมตังหลาย ลูกตังสองก็ได้รับความตุ๊กข์ความลำบาก เหตุก๋ารณ์จะเป๋นอย่างใด ก้อยมาฟังพระธรรมเตสนาเรื่องนางนวลคำต๋อนตี้สอง วันนี้ได้รับก๋านปู๋จาธรรมจากพ่อแก้ว พ่อแก้ว แม่ใสตะมา ได้ปู๋จากัณฑ์เทศน์มาเนาะ พร้อมกับได้ปู๋จากัณฑ์เทศน์กัณฑ์ธรรม ได้บริจาคค่าน้ำค่าไฟมาตวย ขอขอบคุณพ่อแก้ว แม่ใสตะมา ตี้ได้ร่วมทำบุญกัณฑ์เทศน์มาในคราวครั้งนี้ ขอได้ตั้งอกตั้งใจ๋สดับรับฟังพระธรรมเตสนานางนวลคำต๋อนตี้สองเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต ปะรัง อะระติ เอกะปุตตัง ละภิตวาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมักใฝ่ตังบุญ หื้อตานหนุนใส่บาตร บ่ละขาดยังศีล ย้อนอาจิณใจ๋สอด ใค่เถิงยอดเนรปาน จึงละก๋านมวลหมู่เข้ามาสู่วัดวาอาราม แป๋งใจ๋งามจมจื้น ยอมือยื่นฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตะโต ปะรัง ดังนี้เป๋นต้น ตะโต ปะรัง ถัดแต่นั้นไปไปนา บ่เนิ่นจ๊าเหิงนาน นางนงคานยอดซอย งามจื้นจ้อยอรดี ก๋าละมีมาไขว้ ก็ผาสูตรปุตตา มีลักษณะทวนธรรม งามเลิศเปิงแปง เศรษฐีแยงผ่อแล้ว ก็มีใจ๋ผ่องแผ้วเจยจม อภิรมย์จึงออกปากไขจ๋าว่า ของนานามวลหมู่อันมีอยู่เหลืองหลาย คือว่างัวควายจ๊างม้า ตังผืนแผ่นผ้าเงินคำ จักยอยกตำไว้ถ้า หื้อลูกจายคนเดียว บ่กึ๊ดเหลียวลูกคงสองคน คือสองหน่อเน่าเดิมอ่อน แล้วใส่นามมาก่อนยอดซอย ว่าอ้ายนัดน้อยรัตนกุมาร ฮักแป๋งเป๋นปันลูกหลาน ล้ำยิ่งกว่าสองจาย 1 ปี๋ป๋ายมารอด เจ้าน้อยยอดรัตนกุมาร จ๋ำเริญบานขึ้นใหญ่ เตียวอย่างใดไปมา ฮู้อืออาตานต่อ ปู่เศรษฐีป้อรมใจ๋ บ่ไปไหนสักเตื้อ อยู่รั้งเรื่อแก่มองค์ ย้อนใจ๋หลงเมียน้อย อันจั้งอ่อนอ้อยมายา ลวดจังสุรเมฆา ลูกคนเก๊า ตังน้องเนาตสวรกุมาร ใจ๋ปลากะหยาบ ถามข้าถามลากฟันแตง ส่วนนางอรดีนั้นไส้ กันมันได้ปุตตา ลวดบ่ขุนนาปี้น้อง บ่สนฟ้องตังวัน ป้อบ่ตันกึ๊ดไขว่ เอาแป้นมือใส่สันหลัง จ๋าอึงอังแจ้งด่า ยามผ่อหน้าสองจาย เหลือกต๋าผายดะปากว่า สูนี้หากเหลือกำ สององค์คำปี้น้อง ให้ร่ำร้องตึงวันตึงวัน เต้าเอากั๋นหลีกลี้ไปอยู่ตี้ไก๋ต๋า ปื้นเกหาใต้ล่าง บ่มีหว่างเจยบาน ย้อนนางมารแม่นาฏ จ่มแจ้งด่าหลายแสง ป้อเกยแฝงแต่ก่อนก็บ่ห่อนขุนนา สองโสภาน้องปี้ หน้าบ่กี้สักวัน เหตุตุ๊กวันถังทอง ในแห่งห้องหอระไทย โอ้โอ้โอ้ อยู่ไปค่ำเจ๊า กึ๊ดเถิงแม่เจ้าตึงวันตึงวัน อันว่าสองกุมารปี้น้อง ตุ๊กข์โศกต้องเหลือหลาย ย้อนแม่ต๋ายพรากหน้า ได้แม่นามาแตน มีกำแกนบ่เหือด ร้อนไหม้เดือดตึงวัน ยามปากั๋นหลีกลี้ ไปอยู่ตี้ไก๋ต๋า นางบาปหนาแม่นาก็ด่าหลายแสง จ๋ากำแข็งสนส่อ บอกหื้อป้อเศรษฐีว่าลูกบ่ดีขี้คร้าน แอ่วละบ้านหนีก๋านกั๋น สองกุมารปี้น้องเล่นในห้องเกหา นางปาลาแม่นาก็ด่าบุบตี๋ว่า สูบ่ดีล้ำล้น เล่นล่นล่นบนหอบนเฮือน เฟือนหยับโยง เครื่องครัวฟุ้งเปปัง เสียงนั้นดังคะขึ้น ลูกกูตื่นตกใจ๋ สูจุ่งหนีไปอย่าจ๊า กูจะฆ่าสูต๋าย นางผีพายบาปเศร้า ด่าตี๋สองเจ้าจุวันจุวัน ตุ๊กข์อันนั้นบ่น้อย มาจ่องหอยสองสะหรี ป้อเศรษฐีนั้นไส้ ก็ตกอยู่ใต้ตัณหา บุบ่ขุนนาลูกเต้า ซ้ำด่าตี๋ตวยเล่าตวยจอม สองบุญรอมปี้น้อง หน้าบ่กี้เจยบาน ตังอาหารขับข้าวก็บ่ปิ้นเจ้าแลงงาย กันนางผีพายบาปใบ้ กิ๋นอิ่มไส้เต๋มต๊องมันแล้ว จึงจักปันสองข้า หื้อกิ๋นซากเก่าไปหลัง หากเหลือยังแต่ก้าง จิ๊นค้างหมดซอย จิ๊นบ่ค้างหมดซอย จ๋ำแต่รอยทวนเป่า กิ๋นแต่ข้าวบ่ได้บ่ได้ ลางเตื้อควายเกิ่งฟ้า กันแม่นาอาธรรม บ่ไขกำเรียกร้อง แม้นฮ้อนต๊องปานใด สงสายใจ๋กุมารน้อยนาฏ ก็บ่อาจเอากิ๋น และนา อัฏฐิ กติวสัง ยังมีในวันนึ่งเล่า สองหน่อเน่าเด็กขา เตียวไปมาเข้าออก เตียวปิ๊กปอกหลายตี้ นางกาลีฮ้องด่าว่า อ้ายต้านข้าต๋ายโหง ตืบตี๋นลงใส่แป้น เข้าออกแล่นหาสัง เตียวเฮือนดังเยียะย่อ แม้นเยียะล่อหากู อ้ายสัตถะหลู่ตั๋วถอย อ้ายขี้ด้อยเหลือสอน ลูกกูนอนสะดุ้งสติฟุ้งเววา สูอย่ามาอยู่ตี้นี่ จุ่งหลีกลี้ไปไก๋ หนีขี้ค้านหันแต่นา อ้ายขี้ข้าไล่คนผ่าน ตี้นั้นกุมารปี้เก๊า คือว่าเจ้าสุรเมธา ฟังกำจ๋าของแม่นา ฮ้องด่าว่าเหลือใจ๋ จึงจะไขกล่าวแก้ว่า หากเป๋นแต่กุศลมาบันดลต่อหน้า ได้แม่นากิ่งลาม หน้าต๋างามจื้นยาว สืบเจื้อต๊าวผาปุรี เงินคำมีนักโสด ได้มาโผดเรารา นางบาปหนาแม่นา ฟังกำว่าเหลือหู ดังขี้ไก่ถู ดังวอกมันแล่นออก บัดเดียวบิดแขนเหลียววัดวาด แป้นมือฟาดสันหลัง ตี๋ขนังซ้ำเล่า สองหน่อเน่าด่าต๋าย นางผีพายบ่ผ่อน เฆี่ยนสองน้อยอ่อนตวยไป สองบุญรอมอ่อนน้อย เลือดย้อยเป๋นสาย ฮ้องวายวายตังกู้ แล่นไปสู่หาป้อเศรษฐี ไขว่าตี้บอกป้อว่าจุ่งเล็งผ่อปุตต๋า จากมรณาความนา ย้อนแม่นาบุบตี๋ ส่วนป้อเศรษฐีผู้เป๋นป้อซ้ำด่าต่อหนอดลอยหลายแสงว่า สูหัวแข็งเจ้นกว่า ควรต้านด่าและตี๋ สูเป๋นคนบ่ดีสอนยาก จุ่งรีบพรากเสียไก๋ กันสูอยู่ไปเนิ่นจ๊า กูเตี้ยงฆ่าสูต๋าย สองคำจายน้อยหน่อ ฟังกำป้อสายใจ๋ น้ำต๋าไหลย้อยหยาด เจ้าน้อยนาฏสุรเมธา ก็จุ่งหัตถาผู้เป๋นน้อง หนีจากห้องลงเรือน หัวใจ๋เฟือนแก่นกั้ง น้ำต๋าหลั่งเป๋นสาย จุ่งมือจายน้องหล้าแอ่วกว่าในสวน ของใดควรกิ๋นได้ คือลูกไม้หัวมัน ก็ยื่นปันหื้อแก่น้อง กิ๋นหื้อตุ้นต้องเอาแรง สองจอมแปงปี้น้อง ยินร้อนต้องด่าต๋าย นางผีพายแม่นา ใจ๋หยาบจ๊าผาณี ตังเศรษฐีผู้เป๋นป้อ บ่มีต้านต่อจากใผ บ่เรียกไปกิ๋นข้าวตั้งแต่เจ๊ายามงาย เถิงตะวันหายค่ำลา ลงลับป่าตันต๋า สองดิกขาปี้น้อง จึงก้อยขึ้นห้องบนเฮือน ซ้ำบ่เหมือนดังเก่า นางบาปเศร้าปาลา มีความโขทาโกรธบ่ขาด เอาแส้มาฟาดบุบตี๋ สองนารีปี้น้องอยู่นอกห้องก๋างจาน สองกุมารน้อยหน่อก็เอิ้นบอกป้อเศรษฐี ว่าแม่บุบตี๋ลูกเต้า ขอป้อเจ้ามาผ่อมาก่อย มีแต่รอยไม้แส้เจ็บนักแก่เหลือหลาย เนื้อตั๋วจ๋นปอลายจ๋ำหมาด เลือดย้อยหยาดแดงแผง ขอป้อแปงตี้ไว้ เอายามาใส่ปันเฮาเด็ดเต๊อะ ตี้นั้นปู่เศรษฐีผู้เป๋นป้อฟังกำหน่อปุตตาอันใค่จ๋าจ่มฟ้องอยู่นอกห้องก๋างจาน ใจ๋มันหาญห้าวหาดย้อนอำนาจตัณหา บ่ปิยาลูกเต้าเอาใจ๋เข้าตังเมีย เฒ่าต๋าเพียหยาบจ๊า ซ้ำร้องด่าพระผายว่า สูนี่มันฮ้ายเหลือหลาก สูสอนยากเหลือกำ สอนก็บ่จ๋ำบ่จื่อ กูจักหื้อสูต๋าย ตังสองจายปี้น้องจุ่งนอนนอกห้องก๋างจาน ปู่เศรษฐีมารผู้ป้อมาต้านต่อยาวไป กำวอนใยลูกเต้าบ่ดังเข้าเถิงหู มันฮับประตู๋ไว้มั่น ใส่แส้ดั้นไปใน หื้อสองสายใจ๋ปี้น้องนอนนอกห้องก๋างจานก็มีหั้นแลนา ส่วนสองกุมารปี้น้องนอนนอกห้องก๋างจาน ร่ำกำผานหลายแหล่ ไห้หาแม่เดิมอ่อน ว่าแม่เมื่อมอนต๋ายจากกว่า หื้อแม่นาบุบตี๋ ปันเศรษฐีผู้ป้อก็บ่ผ่อปัดปัว ละยังตั๋วข้าลูก หื้อตุ๊กข์ถูกข์เหลือใจ๋ กึ๊ดเถิงในล่วงแล้ว ยามแม่แก้วยังคน บ่ทารนกั้นอยาก บ่ลำบากเคืองกา เถิงยามมาเมื่อเจ๊า แม่ยื่นข้าวปั๋นก๋าน กิ๋นเถิงยามวันยามไคว่ แม่นั่งใก้เฟืองแฝง เถิงยามแลงเมื่อค่ำ แม่ก็อาบน้ำขัดสี ยามรอยถีมารอด แม่นอนกอดเรารา บัดนี้นาแม่แก้วต๋ายจากแล้วแล้วหายซอย ไปเดี่ยวปอยกว่าจอย ละลูกน้อยตกผาน จิตวิญญาณแห่งแม่ไปอยู่เขตแดนใด ขอเร็วไวอย่าจ๊า มาเอาลูกสองจาย หื้อต๋ายไปตังกู้ ได้ไปอยู่ตวยแม่อยู่ตึงวันนี้เล่า ข้าลูกเต้าหมองขี แม่นาตี๋และด่า ป้อก็ว่านำหนา ปุญคุณนาน้องน้อย ให้ข้าคอยตึงวัน ยุงขบคันบ่เหือด มัดและเลือดเหลือลาย ตั๋วเล็นลายผ้าพ้อย เสื้อขาดห้อยก๋ายา ตังปุตตาไปไต เจื้อถ้อยไร้ทองคนผาน สองกุมารปี้น้องจ๋าจ่มฟ้องนานานอกเกหาเรือนใหญ่ ย้อนเอาไม้เครือใจ๋ น้ำต๋าไหลออดลอดตกตอด ปี้น้องกอดกั๋นนอน ยามดึกออนซอนมาไขว้ หน่อพระตี้ไหว้บุญนา ก็บอกพาต๋าปี้เก๊าว่าน้องอยากเข้าเหลือหลาย เตี้ยงจักต๋าย เป๋นแก่นขอปี้แล่นแสวงหา เอายังป๋าและข้าว ของกิ๋นเก่าเรือนไฟ อย่าหื้อคนใดฮู้รอด ก้อยสักลักตอดเอามา เข้าซากหมาไต่ไตล่าง หันเหลือค้างตึงวัน ก็เอามาปั๋นหื้อน้องได้ตุ้นต้องบัดเดี่ยว เจ้าต๋าเขียวผู้ปี้ฟังน้องจี๊ไขกำ เป๋นตุ๊กข์หนำบ่น้อย ก็ตอบถ้อยกำไปว่าประตู๋ไขก็บ่ได้ เปิ้นฮับไว้นำหนา เข้าซากหมาไต่ล่าง ก็บ่ค้างเหลือหล่อ ขอสบน้องจั้น อดเยื่อนกั๋นปัน เต้า สองคนเฮากำพร้า ต้านบ่ฆ่าก็เป๋นดี เลือดยุงมีตอมไต ปี้จักไล่ปั๋นใจ๋ เถิงยามงาย ปุ้งเจ๊าก้อยขอเข้ามากิ๋น ขอตานิลยอดสร้อย อดใจ๋ถ้อยหลับนอน อย่ารำวอนหลายกว่า ต้านจักด่าและตี๋ จักไล่หนียกย้าย เฮาจักตุ๊กข์ร้ายถมนา สุรเมฆาผู้เป๋นปี้ ไขกล่าวจี้หลายอัน ลำพึงลำพันตี้ถ้อย หื้อน้องสร้อยเตียมต๋า หายเคืองกาหมาดไหม้ บ่ร้องไห้อื้อค้าง สองบุญขวางปี้น้อง นอนนอกห้องก๋างจาน ดั่งคนผ่านต่ำจ๊า บ่มีเสื้อผ้าปกห่ม เหมยหมอกกุ้มตกลงจุ่มตังเคิง สองบุญปิงอ่อนน้อย ปากั๋นม้อยหลับไป ก็มีหั้นแลนา ปุณณทิวเส กันวันลุนรุ่งเจ๊า อันว่าเจ้าสุรเมฆา ก็จุงหัตถาน้องหล้า รีบเร่งกว่าไกลกล้า จากเกหาเรือนป้อ เบนหน้าต่อเรือนไกล ก้อยเตียวไปยังกาด คนละลุดละหลาดเหลือหลาย ย่อมือผายตั้งเก๊า ขอยังข้าวอาหาร ข้าวหนมหวานลูกไม้ อันอยู่ไกลกองต๋า เขาก็ขุนนายกยื่น โดยใจ๋จื้นยินดี พ่องไขว่าตี้ต้านต่อ ว่าอันนี้เป๋นป้อลูกป้อจาย ว่าเศรษฐีป้อสองจาย ผียักษ์พายเข้าใส่ ตกอยู่ใต้กำเมีย ไล่ลูกเสียจากห้อง เยียะผิดจ้องโบราณ นางผีมารแม่นาคก็ถ้อยจ๊ากาลี สูควรหนีละพรากออกไปจากเสียเมือง สองบุญเรืองปี้น้องก็ป้องห้องเกหา เอาโภชนะหลายสิ่ง ลูกไม้ยิ่งหลายอัน วางยายกั๋นพร้อมไขว้ กิ๋นเสี้ยงไขว้บัดเดียว นางต๋าเขียวแม่นาคก็ร้องด่าพระพาย ว่าสูร้ายหลายเหลือแหล่ ดั่งป้อแม่ตกผานแอ่ว ขอตานมากิ๋นมาดอย ดั่งเจื้อถ้อยอนาถา สูสองขาหยาบจ๊า เยียะขายหน้าต๋นกู ตังสองสูปี้น้อง จงหนีจากห้องไปปาน อย่าเอากั๋นปิ๊กปอก หวายหน้าออกคืนมา นางปาลาโขดแก่ เอาไม้แส้มาตี๋ ยังเจ้าบุญมีน้องสร้อย เลือดไหลย้อยเป๋นสาย เจ้าร้องวายวาย ร้องไห้แล่นไปใก้ปิตา ว่าต๋นมารดาแม่นาคบุบตี๋ข้าเหลือหลาย เจ้าบุญผายหน่อน้อย เมาะหลังป้อเศรษฐี บอกต๋ามมีกล่าวจี้ หื้อแจ้งถี่จุประก๋าน ส่วนผีมารผู้เป๋นป้อ บ่ต้านต่อสักกำ บิ่นหลังต๋ำจะไขว้ บ่ว่าร้ายและดี นางกาลีแม่นาคก็ด่าว่านานนำ หน่อคุณธรรมจึงพรากหนีละจากปิตา แล่นไปหาปี้เก๊า บุมุมูบเข้ากับอก น้ำต๋าตกย้อยหยาด ส่วนเจ้าน้อยนาถสุรเมฆา ก็เจียรจาลมเล้า หื้อน้องเน่าเย็นใจ๋แล้วเร็วไวบ่จ๊า สูจูงแขนน้องหล้าเตรียมต๋า ลงจากเกหาเรือนป้อ บ่บิ่นหน้าหล่อ บ่บิ่นหน้าต่อคืนหลัง น้ำต๋าปังบ่เหือดร้อน ไม่เดือดเลือดลาย ยกมือถวายต่างเกล้าไหว้ซึ่งเจ้าขุนอินทร์ ตังนาคินนาคน้ำไขว่จุกำธรณี ปาน้องหนีละพรากออกไปจากเสียเรือนก็มีหั้นแลนา ตามัตถัง ภะกะเสนโต สัตถา อัง สัตถา อันว่าสัพพัญญูยอดซอย หันบาทถ้อยบาลีบทหลัง มีไปแจ้งพระจิ่งเซ็งเตสนาว่า ตะโต กุมารา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นตรงศีลใสสะอาด เจื้อนักปราชญ์ตรงญาณ ส่วนว่าสองกุมารกำพร้า แม่นาด่าตี๋เป๋นตุ๊กขีไม่หมาด บ่ฮู้ขาดตึงวัน ก็จึงปากั๋นหนีพรากออกไปจากเกหา สุรเมฆา ปี้เก๊าหน้าหม่นเศร้าหมองผ่าน ยอมือสานน้อมไหว้ซึ่งเตปะไท้ไปบน ตั๋วสกลแหล่งลาพับแผ่นหน้าปัทวี เตวดามีจุห้องไขว่ขาไขว่เต็ดต้องดงนา ขอจุ่งคุณนาจี้จ้องหื้อฮู้ป่องตางไป ได้หนีไก๋จากแม่นาอันหยาบจ๊าสามานแล้ว ไหว้วานไปรอดเถิงเจ้ายอดมารดา อันมรณาล่วงแล้ว ว่าขอลูกแก้วตังสอง น้ำต๋านองบ่เหือดร้อนไม่เดือดนำนา ขอวิญญาณแม่มาจ้วยมาก้ำจุเจ้าค่ำแลงงาย หื้อได้หายหม่นไหม้ หื้อปันได้สุขเจยบาน กั๋นสองกุมารวอนวานดังนี้แล้ว เจ้าปี้แก้วสุรเมฆา ก็ปาตสวรกุมารน้องหล้าออกเตียวกว่าต๋ามหนตาง สองบุญขวางปี้น้องหนีจากห้องเรือนต๋นไปต๋ามหนตางต่ำไต้ นับอันได้หลายคืนหลายวัน ก็จึงเอากั๋นกล้าพรากออกไปจากราชธานีก็มีหั้นแลนา ในกาละนั้นเตปะไท้ไปบนก็บันดลจักจ่องหื้อปี้น้องสองขาหลงมักกาตางไต่ เข้าป่าไม้ดงดำ เข้าอาเจ้าบุญนำตังกู้ลวดหลงเข้าไปสู่ดงนา นกนานาน้อยใหญ่บินสะไสเนืองนั้น นกตู่ขันฟังม่วน นกเก๊าล้วนปุ่นกั๋ว นกขะตั๋วจับอยู่ ตังมากไป มีผลไม้ต่างๆ หมากหนุนหอมน้อย จ๋ามไม้หมอกม่วงคำสุกแห้ง ปานดั่งแก้มสาวจี๋ โสก๊วยสุกดีเครือใหญ่ กิ๋นอิ่มต๊องต๋ามใจ๋ ก้อยเตียวไปจะใจ๊ บ่ฮู้ใต้บ่ฮู้เหนือ บ่กั๋วเสือแรดจ๊าง บ่อืดกืดข้างสังกา ย้อนเตวดาเถื่อนทองมาจักจ่องบันดล หื้อสองคนปี้น้องบ่กึ๊ดป่องตังกั๋ว มีใจ๋หนัวจื้นสู่ ลัดเข้าไปสู่ดงตัน ยามต๋าวันค่ำลาดาลับป่าหายไป ตังสองคนปี้น้องก็ไปรอดห้องรุกขา มีฉายาร่มกว้าง นกอยู่สร้างนานำ คือไม้ลุงคำต้นใหญ่ กิ่งแผ่ไขว่สามโซน นกขันขานกู่ทอง เสียงมีก้องดงดอน จึงเข้าไปนอนยังจอด เปื้อหื้อหายหิวหอดหมายหาย ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุนางนวลคำผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องนางนวลคำต๋อนตี้สองก็ได้จบลงเพียงแค่นี้ พ่อศรัทธาญาติโยมตังหลาย ตี้จบลงไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความโดยย่อๆ หลังจากตี้แม่สุภมาลีได้ต๋ายจากไป ลูกตังสองก็แม่ตี้คนตี้สองคนละหื้อป้อเศรษฐีเลี้ยงดู ได้แม่เลี้ยงมาเลี้ยงต่อ ต๋อนแรกก็ดีอะ เมินเข้าเมินเข้าออกลายนะ ออกลาย มีลูกใหม่ขึ้นมาแถม ยิ่งเพิ่มความเกลียดความจังลูกตังสอง ผ่อนบ่ปอบุบตี๋ ถามบุบถามตี๋ ปู่เศรษฐีเป๋นป้อก็หน้ามืดต๋ามัว หลงมายาของนางอรดีอันเป๋นเมียใหม่ บ่ได้พิจารณาเถิงเหตุเถิงผล ไล่ลูก แจ้งลูก ด่าลูกต่างๆ นานา จ๋นบ่ได้กิ๋นข้าวกิ๋นน้ำ จ๋นบางครั้งบางทีจ๋นบ่ได้หลับดีนอนดี นอนก๋างจาน บ่มีผ้าห่ม ก็ต้องอดกิ๋นอดนอนนอนอยู่กั๋นไป สุดท้ายแม่บุบแม่ตี๋ด่าซ้ำเติม ตึงสองกุมารไปฟ้อง ไปขอเปิ้งปะอาศัยต่อป้อ ป้อก็ซ้ำเติมด่าต่อแหม นี่พ่อศรัทธาญาติโยมตังหลาย เป๋นกรรมเป๋นเวรของหน่อโพธิสัตว์เจ้า เถิงจะเป๋นผู้มีบุญ แต่ก็ด้วยกรรมตี้ได้ทำไว้ ก็ยังบ่ได้เลือนหายจากกั๋นไป กรรมทำดีก็ย่อมได้ดี ทำชั่วก็ย่อมได้รับผลชั่ว สองกุมารเถิงจะเป๋นหน่อโพธิสัตว์เจ้าก็ต๋าม แต่ก็กรรมมาบันดล จ๋นได้หนีออกจากบ้านจากเมือง จะหนีออกจาก อยู่บ่ได้ ป้อก็บ่สนอกสนใจ๋ แม่ก็บ่สน ยิ่งแม่นาซ้ำดุด่าว่ากล่าวต่างๆ นานา ก็หนีออกบ้านไป หนีออกจากบ้านจากจอง เหาะละเหินไป ไหว้วอนต่อเทพไท้อินตา เบื้องบนฮู้หัน มันเป๋นกรรม จะเป๋นกรรม จะจ้วยอย่างใดก็บ่สามารถตี้จะจ้วยได้ คนใดทำกรรมดีย่อมได้รับผลดี คนใดทำกรรมชั่วก็ย่อมได้รับผลชั่ว เมื่อได้ผลชั่วตอบสนอง ผลบ่ดีตอบสนองก็ต้องได้รับไป เตวดาดลบันดาลหื้อหลงเข้าไปในป่าในดง เข้าไปป่าในดงบ่ฮู้ทิศเหนือทิศใต้ สัตว์สิ่งร้ายต่างๆ นานา บ่ฮู้จักกั๋วจักหยังละ แต่ก็ด้วยอาศัยตี้เตวบุตรเตวดายังปกปักรักษา บ่หื้อสัตว์ร้ายต่างๆ นานาได้มาค่ำขาลาวี ไปปะใส่ต้นไม้รุกขาอันเป๋นไม้ลุงต้นใหญ่ โอ้ ไปก็ไปพักไปนอน ไปยังด้วยความหิว ด้วยความอ่อนเพลีย นอนหลับไป ตี้ปื้นต้นไม้ ตี้ปื้นต้นไม้นั้น เหตุก๋ารณ์ของนางนวลคำจะเป๋นอย่างใดนั้น พ่อศรัทธาญาติโยมตังหลาย ว่าสองกุมารจะผจญภัยร้ายดีอย่างใด ในป่าในดงแห่งนี้ ก็ให้ติดต๋ามรับฟังพระธรรมเตสนาเรื่องนางนวลคำในต๋อนต่อไปนะ ในต๋อนนี้ก็ขอยุตินางนวลคำไว้เพียงแค่นี้ ก็ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 วันนี้เป๋นวันเนา ขนทรายเข้าวัดเข้าวา เพื่อสร้างบุญสร้างปารมี ขอบุญญาปารมีเต้าเม็ดหินเม็ดทราย ตี้ข้าพเจ้าได้หื้อตานไป ได้ตานเจาะตานตุง ก็ขอมีอายุมั่นขวัญยืน อยู่ดีมีสุข เจริญปอน เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่เน่อ โอ้ นี่โทรมาจากไหน จากแม่เรือนแผ่นต่อวังเหนือเจ้า โอ้ แม่เรือนฟังชัดเจนนะเนาะ ตี้วังเหนือ โอ้ เจ้า ชัดเจนดีเจ้า โอ้ หน้าสังเวชสังวรเนาะ เจ้า สองกุมารเนาะ สองกุมารได้รับความตุ๊กข์ความยากลำบากแล้ว เจ้า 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 เดิน ขอบคุณแม่เรือนเน่อ เจ้า แม่ฟังแม่กัดอกมาละ แต่น้ำตาบ่ตกอะ โอ้ ฟังไปเรื่อยๆ เน่อ เจ้า เจ้า รักษา เจริญปอน ไป เจ้า ท่านพระครู โอ้ แม่หลง แม่หลง เจ้า ฟังมาตั้งแต่แรกแล้วเนาะ เจ้า ว่าเจ้าม่วนแต๊ ขอบแต๊เข้ามาเนาะ ในอยู่อะ ร้อนหน่อย อ่อนได้รับความตุ๊กข์ความยากต้า น้อยก็น้อย บ่มีใผสนอกสนใจ๋ แม่ก็แต๊ก็ต๋าย แม่นะ ไป ถึงย้อนนั้นน่ะ แม่นะ แม่นะ ใจ๋ลาบ ใจ๋บาป ใจ๋อธรรมเนาะ ใช่ค่ะ โอ้ ประจับใส่อย่างอี้นี่ลำบากแต๊เนาะ เออ ใช่ค่ะ ขอบคุณแม่อุ๊ยหลงเน่อ เจ้า บุญรักษา ฝนตกว่าเชียงใหม่อะ เออ ตกมา ตกเหมือนกั๋นนะ ตกเหมือนกั๋น จุ่มเย็นดี ตกน้อยอะ เออ ตก เมื่อคืนนี้ตกจะหนักเฮ้ย เออ 3 ทุ่มปลาย บุญรักษา เจ้า บุญรักษา เจริญปอน เอา เมื่อวันคืนนี้ตกดีดัก ฝนตกจุ่มเย็นดี ก็ถือว่าปี๋ใหม่ ฤกษ์งามยามดี เจริญปอน ครับ ไหว้สาครับท่าน โอ้ พ่อบุญธรรมเน่อ ครับผม ตี้ปู๋จากัณฑ์เทศน์มา ขอบคุณเน่อ พ่อบุญธรรม ครับ ได้ปู๋จากัณฑ์เทศน์ วันนั้นไปปะกั๋นตี้งานปอยหลวง วัดสันกู่ทอง ครับ ขอบคุณเน่อ บุญรักษา มีบุญแล้วก็มีกรรมอยู่เนาะ มันตึงบ่ปะปนกั๋น มันก็อันส่วน แต่ละส่วนเนาะ ทำไว้อย่างใด ตึงว่าตวยจ๋นได้อะเนาะ บุญก็ปอบุญ บาปก็ปอบาป ครับ ดังนั้นควรตี้ทำเฉพาะในทางตี้ดีเนาะ ครับ ขอบคุณพ่อบุญธรรมเน่อ พ่อบุญธรรม แม่ครับ แม่รัตนาสังคำฟั่น ได้ปู๋จากัณฑ์เทศน์มา แม่เทียมจันทร์ คนเที่ยง ก็ได้ปู๋จากัณฑ์เทศน์มาตวยวันนั้น ขอขอบคุณอนุโมทนา เจริญปอน เจริญปอน เจ้า นมัสก๋านเจ้า โทรมาจากไหน เจ้า นมัสก๋านเจ้า พระอาจารย์เจ้า โทรมาจากไหน ลำปางเจ้า โอ้ ลำปางฟังชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า โอ้ บุญรักษา อยู่ดีมีสุข เจริญปอน พระอาจารย์ขอรักษาสุขภาพตวยนะเจ้า เช่นเดียวกั๋นเน่อ เจริญปอน เจ้า กราบนมัสก๋านเจ้า หลวงตา โอ้ โทรมาจากไหน โทรมาจากแม่จงดี เมืองฝาง โอ้ แม่จงดี แม่จงดีสบายดีเนาะ สบายดีเจ้า โอ้ แต่สงกรานต์นี่มาเมืองป๊าว เออ มาเมืองป๊าวกา ฝนตกตลอดเลย เย็นสบายเจ้าหลวงตา โอ้ ดีละ ดีละ ไปหาลูกหาหลานก้า มาบ้านปี้สาว โอ้ บ้านปี้สาว สามหลังอยู่คนละคนน่ะ นั่นกา คนนึ่งก็แฟนจาก คนนึ่งก็เมียจาก โอ้ ก็เลยว่า ปี๋นี้เสียกั๋นสองคนเนี่ยเนาะ ก็เลยมาเป๋นเก๊าเป๋นกั๋นเปิ้น นั่นกา เป๋นก๋ำลังใจ๋ อ๋อ มา ดี ห่อข้าวหนมจ๊อก โอ้ นั่นกา โอ้ เจ้า ดีละ ดีละ ไปจ้วยกั๋นก็ดีละ ไปหันหน้าหันตา บ้านเกิดอยู่นี้แล้วเหรอ โอ้ หลวงตา บ้านเกิดอยู่เมืองป๊าว นั่นกา อ๋อ แต่ไปอยู่เมืองฝาง แต่ไปอยู่เมืองฝาง โอ้ ดีละ เปิ้นว่าไปอยู่เมืองฝาง กิ๋นข้าวครบ 100 ไห ปิ๊กบ่ได้ มันก็แต๊เลยหลวงตา อ๋อ แต๊กั๋นเนาะ อ๋อ ขอบคุณแม่จงดีเน่อ หลวงตา ถ้าจะปู๋จาธรรมหลวงตา บ่มี หลวงตาบ่มีไลน์ บ่มีไลน์ตา เดี๋ยวก็ยังได้ก้อยไว้หื้อต้านเลินแป๋งหื้อก่า อ๋อ ต้านเลินแป๋งหื้อ เออ ต้านเลินเปิ้นเก่ง แต่ถ้ามีเบอร์กั๋นมันจะขึ้นไลน์มาเองนะ เออ ไปขึ้นไลน์ เออ เดี๋ยวจะลองผ่อกั๋นเน่อ เบอร์แม่จงดีเบอร์หยังก่อ 084 084 041 041 05 05 32 เจ้าค่ะ 32 แล้วจะแป๋งหื้อเน่อ เจ้า แล้วก็ตังสู้ อันตังบ้านหลวง ตังบ้านหลวงตาเขาฝนดีก่อเจ้า อ๋อ ฝนก็ดี ฝนก็ตกดีตกดักเหมือนกั๋นนะ อ๋อ เมื่อคืนนี้ เออ บ่มีลมเนาะ ตกหนัก มีนิดๆ หน่อยๆ นิดๆ หน่อยๆ ยามค่ำ ต๋อนฝนตกนี่มันมี เอาเย็นนะ เอาคืนหุงเย็นเลยนะหลวงตา โอ้ เย็นสบาย ผ่อดอยอันเมฆขาวลอยไปหั่น อ๋อ ดอย ขอบคุณ ดอยหลวง ดอยหลวงมีหน้าบ้าน โอ้ ขอบคุณแม่จงดีเน่อ เจ้า บุญรักษา บุญรักษา อยู่ดีมีสุข วันหน้าจะได้ไปวัดหลวงตาเนาะ โอ้ เจริญปอนเน่อ เจ้า ครับ เจริญปอน สาเจ้า แม่ฟังอยู่เน่อ โทรมาจากไหน จากน่านเจ้า ฮะ จากน่าน น่าน แม่หยังก่อ แม่อยู่น่านเนี่ย แม่สมฤทธิ์เจ้า แม่สมฤทธิ์ สมฤทธิ์นี่ฟังชัดเจนเนาะ เจ้า โอ้ ตี้น่านฟังกั๋นหลายเนาะ หลาย แม่สมฤทธิ์นี่อยู่อำเภอหยัง อำเภอสาเจ้า จังหวัดน่าน เจ้า อำเภอสา จังหวัดน่าน ฟังชัดเจนดีเนาะ เจ้า โอ้ บุญรักษา ดูเนาะ ลูกอันนี้เนี่ยเนาะ อันหยังก่อ ดู อีดูอันนี้เนี่ยเนาะ โอ้ เอ็นดูสองกุมารนี้เนาะ ค่ะ เจ้า อย่ามาตุ๊กข์ล้ำตุ๊กข์เหลือเนาะ ล้ำตุ๊กข์เหลือ โอ้ เป๋นละอ่อนก็ได้มา ได้รับความเอ็นดูจากป้อจากแม่ แม่ อยู่ก็บ่มีความสุข บ่ได้กิ๋นได้ด้อย เออ บ่ได้กิ๋น เออ แม่ละ อดๆ กั๋นอย่าง บางครั้งก็บ่ได้กิ๋นเนาะ เขา ไปขอคนอื่นก็มาเดือดมาด่า นั่นน่ะ โอ้ นี่เยี่ยงใดเนี่ย นี่กรรมวิบากแต๊ๆ ค่ะ เอ็นดูต้า เออ ฟังไปเต๊อะ เจ้า บุญรักษา อยู่ดีมีสุข เจ้า ไหว้สาเจ้า มันกรรมของใผของมันนะ กรรมหนีบ่ป๊น ทำกรรมดีย่อมได้รับผลดี ทำกรรมชั่วย่อมได้รับผลชั่วตอบสนอง เหตุนั้นเมื่อเฮาฮู้ได้อย่างอี้แล้วควรทำแต่กรรมดี กรรมมันเกิดขึ้นทั้งสามทางกั๋นนะ กรรมเกิดขึ้นทางกาย ก๋านฆ่าสัตว์ ก๋านลักทรัพย์ ก๋านประพฤติผิดในกาม ก๋านดื่มสุรายาเมาเนี่ย ล้วนแล้วแต่เป๋นกรรมทางกาย กรรมทางวาจา ก็คือได้แก่ก๋านพูดเท็จ พูดส่อเสียด พูดกำหยาบ ปู้เพ้อเจ้อ เล่าหน้าจาขวัญ ติฉินนินทาว่าร้าย ก๋านด่า ก๋านแจ้งกั๋น นี่เป๋นกรรมทางวาจา ส่วนกรรมทางจิตใจ๋ก็คือได้แก่โลภอยากได้ของคนอื่นมาเป๋นของตน พยาบาทจองล้างจองผลาญ ก๋านทำร้ายซึ่งกั๋นและกั๋น ก๋านจองล้างจองผลาญ ก๋านพยาบาทอาฆาตจองเวรซึ่งกั๋นและกั๋น โลภ โกรธ หลง ก๋านพยาบาท ก๋านลุ่มหลง เหล่าเนี้ย ก๋านกึ๊ดในตางตี้บ่ดีบ่ดัก กึ๊ดในตางตี้บ่ดีบ่งาม ล้วนแล้วแต่เป๋นก๋านกระทำตางจิตใจ๋ เปิ้นฮ้องว่า มโนทุจริต เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่หลวงสายฝน ฟัง เจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า ฝนตกก่อตี้หนองผ้าขาวอะ ตกเจ้า ตกหนักขนาดเลย โอ้ ตกเมื่อใดน่ะ ตกตะคืนเจ้า โอ้ ได้พร้อมเดียวกั๋นนั่นแหละ เมื่อหัวค่ำเนี่ยกั๋นตกอะเจ้า เออ อันนี้ตก 3 ทุ่มป๋ายเฮ้ย อ๋อ 3 ทุ่มป๋าย ต้องหัวค่ำนี่มีลมหน่อย ลมบ่นัก ลมบ่แฮง ต้อง แต่ 2 ทุ่ม 3 ทุ่มนี่เริ่มตกละ อ๋อ ถ้าจะตกลงเก็บก่อน ลมก็บ่แฮง เจ้า ขอบคุณ ชัดเจนดีนะเจ้า โอ้ ขอบคุณแม่หลวงเน้อ เจ้า กัน แล้วก็สวัสดีปีใหม่ ขอสุขภาพแข็งแรงเน้อ เช่นเดียวกั๋น เจริญปอน เจ้า ไหว้สาเจ้า แม่หลวงสายฝน จันทร์กุณะ หนองผ้าขาว ก็ได้โทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง เมื่อเฮาฮู้ได้อย่างอี้แล้ว รีบสร้างคุณงามความดี มีก๋านหื้อตาน มีก๋านฮักษาศีล มีก๋านเจริญภาวนา ก๋านหื้อตาน เกิดมาภพหน้าจาติหน้าจะได้ปบจะได้ปะ สมบัติตี้เฮาได้ฝากไว้ฝังไว้ ก๋านหื้อตานนั้นจะมากหรือน้อย อยู่ตี้เจตนาความตั้งอกตั้งใจ๋ บ่ใจ้ว่าเฮามีน้อย เฮาจะไปเป๋นบุญเป๋นกุศลมากน้อยแค่ไหน มันอยู่ตี้เจตนาของป้อออกศรัทธาญาติโยมตังหลาย เฮามีน้อย ตานน้อย เฮาอาจจะได้ ถ้าเฮามีศรัทธา มีความตั้งมั่นในพระรัตนตรัย เฮาอาจจะได้บุญนักกว่าคนตี้ทำเป๋นแสนเป๋นล้าน ในป้อออกศรัทธา อยู่ตี้เจตนาความตั้งอกตั้งใจ๋ในก๋านหื้อตาน อย่าไปประมาท อย่าไปดูหมิ่นในก๋านหื้อตานของตนเอง เคารพในก๋านตาน ฮักษาศีล ในก๋านร่างกาย ฮักษากาย ฮักษาวาจา ฮักษาจิตใจ๋ หื้อจิตใจ๋ปกติ ก๋านอยู่ก๋านปกติถือว่ามีศีล ปกติคนเฮาจะบ่ล่วงละเมิดซึ่งกั๋นและกั๋น บ่ฆ่าสัตว์ บ่ทรมานกั๋น บ่ไปถือเอาสิ่งของของคนอื่นมาเป๋นของตนโดยบ่ได้รับอนุญาต บ่เอาสิ่งต่างๆ ตี้เป๋นพิษเป๋นภัยเข้ามาสู่ร่างกาย นั่นถือว่าปกติ ถือว่าปกติของมนุษย์ อู้จ๋าสิ่งตี้เป๋นสิริมงคล นี่เปิ้นฮ้องว่าปกติของคนเฮา ถือว่าเป๋นคนมีศีลละ ป้อออกศรัทธาญาติโยมตังหลาย มีก๋านมีศีล มีก๋านฮักษาศีล มีก๋านหื้อตาน มีก๋านเจริญภาวนา สงบจิตสงบใจ๋ เป๋นบุญเป๋นกุศลอันยิ่งใหญ่ ตี้เฮาจะทำในวันขึ้นปี๋ใหม่จ๋นตลอดช่วงชีวิตของเฮาตี้มีอยู่ บ่หื้อเสียเวลาตี้เกิดมาในเป๋นมนุษย์ในคราวครั้งนี้ บุญกุศลตี้เฮาต้านตังหลายได้กระทำมา ก็ขอมาย้อนมาปกปักฮักษาเฮาต้านตังหลาย ตี้ได้ฟังเทศน์ฟังธรรม ตี้ได้เปิดวิทยุในคราวครั้งนี้ ก็ขอจงได้อยู่ร่มเย็นเป๋นสุข ในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ มีโจคมีลาภ หิมาก้าขึ้น ปรารถนาสิ่งใดๆ อันเป๋นไปในตางชอบธรรม ก็ขอสมดังกำมักกำปรารถนาของมูลศรัทธาจุเยื่องจุประก๋านนั้น จงจักมี อายุ วัณโณ สุขัง